हेलो स्टूडेंट्स, वेलकम बैक टू रवितेज इंग्लिश यूट्यूब चैनल। स्टूडेंट्स मैं रवितेज इंग्लिश यूट्यूब चैनल एव्री मंडे मॉर्निंग 7 o'clock तेलंगाना संबंधी 10th क्लास इंग्लिश टॉपिक्स टीच अपलोड जरूर कदा अंदर भागाने लास्ट वीक 10th क्लास संबंधी पेपर 1 इंग्लिश मॉडल क्वेश्चन पेपर ने टीच अपलोड जरिए चाला मंदी स्टूडेंट्स अच्छे चूसर ई वीक दाखी कंटिन्यूएशन तेलंगाना एसएससी इंग्लिश पेपर 2 की संबंधी मॉडल क्वेश्चन पेपर आ पेपर ब्लू प्रिंट आ पेपर ओक पैटर्न क्वेश्चन ये विधा वस्ताई ये क्वेश्चन ये टापिक संबंधी वस्ताई टोटल विषयानी वीडियो मैं चूदा यह वीडियो ने लास्ट वर्क चूसी वीडियो नचते लाइक चेंडी वीडियो मे फ्रेंड्स अंदर चूड़ाले शेयर चेंडी वीडियो संबंधी डाउट्स उंटे कमेंट अयिते चेंडी मन रवितेज इंग्लिश यूट्यूब चैनल एव्री मंडे मॉर्निंग 7 o'clock की तेलंगाना की संबंधी 10th क्लास इंग्लिश टॉपिक्स ने खचिता टीच अड्डे उबी वीडियो मिस चूड़े मैं रवितेज इंग्लिश यूट्यूब चैनल सब्सक्राइब वीडियो लेट एग्जाम टाइम चूस्टे वीडियो डिस्क्रिप्शन तेलंगाना टीएस एसएससी इंग्लिश टॉपिक्स 2021-2022 अभी प्ले लिस्ट क्रिएटा आ प्ले लिस्ट ओपन नेवर टीच अन्नी टापिक्स अंदर चूड़ अंदर विनर यह वीडियो अभी चूसी एग्जाम मंच मार्क तो पास आशिस्तान वीडियो ना जरिए मरीके लेटोज मैं वीडियो स्टार्टा मन तेलंगाना एसएससी की संबंधी इंग्लिश मॉडल क्वेश्चन पेपर पेपर 2 अच्छे चूदा मुझे पेपर पैटर्न लेदा पेपर स्ट्रक्चर चूदा चूँ पेपर 2 मन की 3 सेक्शंस मन पेपर 2 क्वेश्चन पेपर ने डिवाइड जरूर टोटल 3 सेक्शंस उठाई आ 3 सेक्शंस डिफरेंट टाइप्स ऑफ टॉपिक्स उठाई सेक्शन ए लो रीडिंग कॉम्प्रिहेंशन सेक्शन बी लो वोकैबुलरी एंड ग्रामर एंड सेक्शन सी लो क्रिएटिव राइटिंग की संबंधी क्वेश्चन अच्छे मन की पेपर 2 क्वेश्चन पेपर उठाई टोटल सेक्शन ए सेक्शन बी सेक्शन सी नी 34 क्वेश्चन्स डिवाइड जरूरी अंदर सेक्शन ए लो 15 क्वेश्चन्स अच्छे उठाई सेक्शन बी लो 17 क्वेश्चन्स अच्छे उठाई अंड सेक्शन सी लो 2 क्वेश्चन्स अच्छे उठाई मार्क्स ये विधा डिवाइड चूदा सेक्शन ए को 15 मार्क्स अंड सेक्शन बी को 10 मार्क्स अंड सेक्शन सी को मल्ली 15 मार्क्स केटाइन जरिए टोटल मन तेलंगाना एसएससी इंग्लिश मॉडल पेपर पेपर 2 वच्चेसी 40 मार्क्स क्वेश्चन पेपर अच्छे उंटुंदी इंदुलो 1 to 5 क्वेश्चन्स 5 मार्क्स केटाइन जरिए अंदर 3 मार्क्स वच्चेसी मल्टिपल चॉइस क्वेश्चन्स केटाइन जरिए 2 मार्क्स वेरी शॉर्ट आंसर क्वेश्चन्स केटाइन जरिए अंड 6th to 10th क्वेश्चन वे 5 मार्क्स केटाइन जरिए अंदर 2 मार्क्स मल्टिपल चॉइस क्वेश्चन 3 मार्क्स वेरी शॉर्ट आंसर क्वेश्चन 11 to 15 क्वेश्चन के 5 मार्क्स केटाइन जरिए अंदर 3 मार्क्स मल्टिपल चॉइस क्वेश्चन 2 मार्क्स वेरी शॉर्ट आंसर क्वेश्चन ఈ విధంగా ఆ సెక్షన్ ఏ రీడింగ్ కాంప్రిహెన్షన్ 1 టు 15 క్వశ్చన్స్ కి 15 మార్క్స్ అయితే కేటాయించడం జరిగింది నెక్స్ట్ సెక్షన్ బి వొకాబులరీ అండ్ గ్రామర్ కి సంబంధించి చూద్దాం 16 టు 18 వచ్చేసి రీవ్రైట్ యాజ్ డైరెక్టెడ్ దీనికి సంబంధించినటువంటి క్వశ్చన్స్ అయితే వస్తాయి ఇందులో టోటల్ గా 3 మార్క్స్ అయితే కేటాయించడం జరిగింది 3 మార్క్స్ కూడా వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ కే కేటాయించడం జరిగింది 19 to 22 వచ్చేసి క్లాజ్ టెస్ట్ ఈ క్లాజ్ టెస్ట్ కు వచ్చేసి 2 మార్క్స్ అయితే కేటాయించడం జరిగింది ఆ 2 మార్క్స్ కూడా వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ కే కేటాయించడం జరిగింది 23 to 28 క్వశ్చన్స్ వచ్చేసి చూస్ ద కరెక్ట్ వర్డ్స్ వీటికి వచ్చేసి 3 మార్క్స్ అయితే కేటాయించడం జరిగింది ఈ 3 మార్క్స్ కు వచ్చేసి ఎస్సే లేదా డిస్కోర్స్ టైప్ క్వశ్చన్స్ కి అయితే కేటాయించడం జరిగింది నెక్స్ట్ 29 to 32 క్వశ్చన్స్ అయితే రైట్ ఫామ్ ఆఫ్ ది వర్డ్ अंटे वर्ड करेक्ट फॉर्म ने रायाली दीनिकोचे 2 मार्क्स केटाइन जरिगिंदी आ 2 मार्क्स कूडा वेरी शार्ट आंसर क्वेश्चन केटाइन जरिगिंदी नेक्स्ट चूडंडी सी क्रिएटिव राइटिंग 2 क्वेश्चन उंटायनि चेप्पाम 33 वच्चेसी मेजर डिस्कोर्स 34 वच्चेसी माइनर डिस्कोर्स इक्कड मेजर डिस्कोर्स लो अयिते बायोग्राफी एसे लेटर रिपोर्ट न्यूज़ रिपोर्ट स्पीच की संबंधी स्क्रिप्ट
వీటిలో ఏవైనా రెండు వస్తాయి, ఆ రెండిట్లో ఏదైనా ఒకటి రాస్తే మనకి 10 మార్క్స్ అయితే కేటాయించడం జరిగింది. దీనికి చాయిస్ ఇంటర్నల్ చాయిస్ అయితే ఉంటుంది. 34th క్వశ్చన్ వచ్చేసి మైనర్ డిస్కోర్స్. ఇందులో వచ్చేసి పోస్టర్ కానీ ఇన్విటేషన్ కానీ ప్రొఫైల్ కానీ ఏదో ఒకటే వస్తుంది. ఆ ఒక్కదానికి కరెక్ట్గా ఆన్సర్ రాసినామంటే 5 మార్క్స్ అయితే మనం గెయిన్ కావచ్చు. ఇక్కడ నో చాయిస్ అన్నమాట. ఇది మన పేపర్ ప్యాటర్న్ లేదా పేపర్ స్ట్రక్చర్. ఇప్పుడు మెయిన్గా మన మోడల్ పేపర్లోకి అయితే వెళ్ళిపోదాం. 2019 జూన్కి సంబంధించినటువంటి పబ్లిక్ ఎగ్జామ్లో వచ్చిన క్వశ్చన్ పేపర్ని మనం ఇప్పుడు చూస్తున్నాము. సెక్షన్ ఏ చూడండి, రీడింగ్ అండ్ కాంప్రహెన్షన్ ఉంది హెడ్డింగ్. అందులో క్వశ్చన్స్ వచ్చేసి 1-5 వచ్చేసి కాంప్రహెన్షన్ ప్యాసేజ్కి సంబంధించినటువంటి క్వశ్చన్స్ కదా. ఇక్కడ ఒక కాంప్రహెన్షన్ ప్యాసేజ్ అయితే 3 పారాగ్రాఫ్స్ ఉండేది ఉంది. అందులో క్వశ్చన్ నెంబర్ 1-3 చూడండి. 1-3 వచ్చేసి మల్టిపుల్ చాయిస్ క్వశ్చన్స్ అయితే ఉన్నాయి. ఒక్కోదానికి 1 మార్క్ చొప్పున 3 కనుక కరెక్ట్ రాస్తే 3 × 1 = 3 మార్క్స్ అయితే కేటాయించడం జరిగింది. నెక్స్ట్ 4th అండ్ 5th వచ్చేసి వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్. ఒక్కోదానికి 1 మార్క్, 2 × 1 = 2 మార్క్స్ వీటికి కేటాయించడం జరిగింది. నెక్స్ట్ క్వశ్చన్స్ వచ్చేసి 6-10 వచ్చేసి పోయమ్కి సంబంధించి మల్టిపుల్ చాయిస్ అండ్ వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అయితే అడుగుతారు. 2 మల్టిపుల్ చాయిస్ క్వశ్చన్స్ అయితే అడగడం జరిగింది. అందులో ఒక్కోదానికి 1 మార్క్ చొప్పున 2 మార్క్స్ అయితే వస్తాయి. 3 వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అయితే అడగడం జరిగింది. ఇందులో 3కి ఒక్కోదానికి 1 మార్క్, టోటల్గా 3 మార్క్స్ అయితే కేటాయించడం జరిగింది. క్వశ్చన్ నెంబర్స్ 11-15 వచ్చేసి మళ్ళీ కాంప్రహెన్షన్ ప్యాసేజే. ఈ కాంప్రహెన్షన్ ప్యాసేజ్ వచ్చేసి 3 మల్టిపుల్ చాయిస్ క్వశ్చన్స్ అయితే అడగడం జరిగింది. ఒక్కోదానికి 1 మార్క్ చొప్పున 3 మార్క్స్ అయితే వస్తాయి. నెక్స్ట్ వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అయితే 2 అడగడం జరిగింది. ఆ 2కి ఒక్కోదానికి 1 మార్క్ చొప్పున 2 మార్క్స్ అయితే వస్తాయి. నెక్స్ట్ అది సెక్షన్ ఏ, టోటల్గా 15 మార్క్స్ అయితే అక్కడ వస్తాయి. నెక్స్ట్ సెక్షన్ బి చూడండి, ఇందులో టోటల్గా 17 క్వశ్చన్స్ అని చెప్పినాం కదా. 16th అండ్ 18th క్వశ్చన్ చూడండి. రీడ్ ద ఫాలోయింగ్ ప్యాసేజ్ ఫోకసింగ్ ఆన్ ది పార్ట్స్ దట్ ఆర్ అండర్లైన్డ్ అండ్ నెంబర్. ఇందులో వచ్చేసి నౌ కంప్లీట్ ది ఫాలోయింగ్ సెంటెన్సెస్ అండ్ రైట్ దెమ్ ఇన్ యువర్ ఆన్సర్ బుక్లెట్. ఇక్కడ వచ్చేసి మనకి ఒక ప్యాసేజ్ అయితే ఉంటుంది. ఆ ప్యాసేజ్లో సెంటెన్స్ కింద అండర్లైన్ అయితే చేయబడి ఉంటుంది. వాటిని ఏం చేయాలంటే మనం కంప్లీట్ చేయాల్సి ఉంటుంది. అంటే వాటికి ఆన్సర్ మనం రాయాల్సి ఉంటుంది అన్నమాట. ఇక్కడ ఇలా 3 క్వశ్చన్స్ అయితే ఉంటాయి. ఒక్కోదాన్ని 1 మార్క్ చొప్పున 3 మార్క్స్ అయితే వస్తాయి. అక్కడ 19 అండ్ 20 క్వశ్చన్స్లో వచ్చేసి కంప్లీట్ ది ప్యాసేజ్ చూజింగ్ ది రైట్ వర్డ్స్ ఫ్రమ్ దోస్ గివెన్ బిలో. ఈచ్ బ్లాంక్ ఈజ్ నెంబర్డ్ అండ్ హ్యాస్ 4 చాయిసెస్ ఏబిసిడి. చూస్ ద కరెక్ట్ ఆన్సర్ అండ్ రైట్ ఏబిసిడి ఇన్ యువర్ ఆన్సర్ బుక్లెట్. ఇక్కడ వచ్చేసి ఒక చిన్న ప్యాసేజ్ అయితే ఇవ్వడం జరిగింది. అందులో బ్లాంక్స్ అయితే ఉంటాయి. ఆ బ్లాంక్స్కి ఆన్సర్స్కి 4 మల్టిపుల్ చాయిస్ అయితే ఇవ్వడం జరిగింది. ఈ వాటిలో ఏదో ఒకటి కరెక్ట్ ఆన్సర్ అనమాట. వాటిని మనం కరెక్ట్గా చూస్ చేసి ఆన్సర్ చేసినామంటే ఒక్కోదానికి 0.5 మార్క్ చూపిన టోటల్ 4కి 2 మార్క్స్ అయితే మనం గెయిన్ కావచ్చు. నెక్స్ట్ నెంబర్ 23-28. ఈ 23-28 టోటల్ 6 క్వశ్చన్స్ అయితే ఉంటాయి కదా. ఇందులో ఒక పేరాగ్రాఫ్ అయితే ఉంటుంది. రీడ్ ద ఫాలోయింగ్ ప్యాసేజ్ అండ్ ఫిల్ ఇన్ ద బ్లాంక్స్ చూజింగ్ ది కరెక్ట్ వర్డ్స్ గివెన్ ఇన్ బ్రాకెట్స్. ఈ పేరాగ్రాఫ్లో బ్లాంక్స్ ఉంటాయి. ఆ బ్లాంక్స్ పక్కన మనకి వర్డ్స్కి చాయిస్ అయితే ఉంటుంది. కరెక్ట్ వర్డ్ ఏంటో ఆ రెండిట్లో మనం వెతికి ఆన్సర్ అయితే చేయాల్సి ఉంటుంది. ఇలా 6లో ఏది కరెక్ట్ అనేది మనం కరెక్ట్గా రాసేసినామంటే ఒక్కోదానికి 0.5 మార్క్ చొప్పున టోటల్ 3 మార్క్స్ అయితే 23-28 అయితే మనం గెయిన్ కావచ్చు. నెక్స్ట్ 29-32 అయితే చూడండి. కంప్లీట్ ది ఫాలోయింగ్ ప్యాసేజ్ విత్ ది రైట్ ఫార్మ్స్ ఆఫ్ ది వర్డ్స్ గివెన్ ఇన్ ద బ్రాకెట్స్. రైట్ ది ఆన్సర్స్ ఇన్ యువర్ ఆన్సర్ బుక్లెట్. ఇక్కడ వచ్చేసి అక్కడ రైట్ ఫార్మ్ ఆఫ్ ది వర్డ్, అక్కడ వర్డ్ ఉంటుంది. ఆ వర్డ్కి సంబంధించి ఆ వర్డ్లోనే ఏ ఫామ్ అయితే దానికి కరెక్ట్ ఉంటుందో దాన్ని గుర్తించి రాయాల్సి ఉంటుంది. ఒక్కో దానికి 0.5 మార్క్ చొప్పున టోటల్ 4కి ఇక్కడ 2 మార్క్స్ అయితే మనం గెయిన్ కావచ్చు. ఇది సెక్షన్ బి. నెక్స్ట్ సెక్షన్ సి అయితే చూద్దాము. సెక్షన్ సి వచ్చేసి తెలుసు కదా క్రియేటివ్ రైటింగ్. ఇందులో డిస్కోర్సెస్ ఉంటాయంటే ప్యాసేజ్ టైప్ క్వశ్చన్స్ లేదా ఎస్సే టైప్ క్వశ్చన్స్ అయితే ఉంటాయి. క్వశ్చన్ నెంబర్ 33 అయితే చూడండి. క్వశ్చన్ నెంబర్ 33 వచ్చేసి మనకి ఇమాజిన్ దట్ యు ఆర్ ద రిపోర్టర్ ఆఫ్ నేషనల్ డైలీ అండ్ యూ హ్యాపెన్ టు విజిట్ ది ఫ్లడ్ హిట్ ఏరియాస్ డ్యూరింగ్ ఫ్లడ్స్. రైట్ ఏ రిపోర్ట్ ఆన్ ది డిస్ట్రక్షన్స్ కాస్డ్ అండ్ ది
rescue operations conducted by the authorities. ఇక్కడ మనము ఇక్కడ ఇచ్చినటువంటి దానికి ఏం చేయాలి రిపోర్ట్ అయితే రాయాలి ఏ విధంగా రిపోర్ట్ రాయాలి మనం ఒక రిపోర్టర్ అయితే దీనికి సంబంధించినటువంటి రిపోర్ట్ ఏ విధంగా రాస్తాము అనేది ఇమేజిన్ చేసుకొని రాయాల్సి ఉంటుంది అది గాని లేదా సుధామూర్తి అన్ ఐకాన్ ఆఫ్ సింప్లిసిటీ ఇందులో వచ్చేసి మనం బయోగ్రాఫికల్ స్కెచ్ అయితే ఉంటుంది గివెన్ ఇన్ ది Write each event a separate paragraph. ఇక్కడ ఇచ్చినటువంటి దానికి మొత్తం కూడా మనం ఒక పేరాగ్రాఫ్ అయితే రాయాల్సి ఉంటుందన్నమాట అంటే ఇక్కడ ఇచ్చినటువంటి బయోగ్రాఫికల్ స్కెచ్ కి మనము పేరాగ్రాఫ్ రూపంలో అయితే రాయాల్సి ఉంటుంది ఇక్కడ ఇన్ఫర్మేషన్ ఇచ్చిన దాన్ని పేరాగ్రాఫ్ రూపంలో రాయాలి అది 33 క్వశ్చన్ లో 2 చాయిస్ అయితే ఉన్నాయి అందులో ఏదో ఒకటి రాయొచ్చు నెక్స్ట్ 34th వచ్చేసి మైనర్ డిస్కోర్స్ కదా ఈ మైనర్ డిస్కోర్స్ లో నౌ ప్రిపేర్ ఏ పోస్టర్ Stating the harm done by the plastic and some alternative steps to be taken to reduce plastic usage. ఇక్కడ ఒక మనం ఒక పోస్టర్ నైతే రాయాలి ఇక్కడ ప్లాస్టిక్ వల్ల జరిగేటువంటి హార్మ్ అంటే మనకి చెడు ఏం జరుగుతుంది వాతావరణంలో కాలుష్యం ఎలా ఏర్పడుతుంది ప్లాస్టిక్ వల్ల అనేది ఒక చిన్న మైనర్ డిస్కోర్స్ అయితే రాయాల్సి ఉంటుంది దీనికి కూడా 5 మార్క్స్ 34th క్వశ్చన్ కూడా ఈ విధంగా మన తెలంగాణకు సంబంధించినటువంటి 10th క్లాస్ ఇంగ్లీష్ పేపర్ 2 టోటల్ 40 మార్క్స్ కి 3 సెక్షన్స్ గా అయితే డివైడ్ చేయబడి ఉంటుంది ఆ 3 సెక్షన్స్ లో వచ్చేసి 34 క్వశ్చన్స్ అయితే ఉంటాయి ఆ 34 క్వశ్చన్స్ లో సెక్షన్ ఏ వచ్చేసి రీడింగ్ కాంప్రహెన్షన్ సెక్షన్ బి వచ్చేసి వొకాబులరీ అండ్ గ్రామర్ సెక్షన్ సి వచ్చేసి క్రియేటివ్ ఎక్స్‌ప్రెషన్ వాటికి సంబంధించినటువంటి క్వశ్చన్స్ సెక్షన్ ఏకి 15 మార్క్స్ సెక్షన్ బికి 10 మార్క్స్ మళ్ళీ సెక్షన్ సికి 15 మార్క్స్ టోటల్ 40 మార్క్స్ అయితే మన క్వశ్చన్ పేపర్ అయితే ఇవ్వడం జరిగింది ఇది స్టూడెంట్స్ ఈరోజు మన వీడియో మన తెలంగాణకు సంబంధించినటువంటి ఎస్ఎస్సి ఇంగ్లీష్ పేపర్ 2 మోడల్ క్వశ్చన్ పేపర్ని అయితే ఈరోజు ఈ వీడియోలో చూసాము ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి ఈ వీడియో మీ ఫ్రెండ్స్ అందరూ కనుక చూడాలనుకుంటే ఈ వీడియోని షేర్ చేయండి ఖచ్చితంగా ఈ వీడియోలో ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి మా నెక్స్ట్ నుంచి మనము వరుసగా టాపిక్స్ ని అయితే టీచ్ చేస్తూ వద్దాము టోటల్ గా మనకి 8 యూనిట్స్ అయితే ఉన్నాయి కదా తెలంగాణ ఎస్ఎస్సి ఇంగ్లీష్ లో ఆ 8 యూనిట్స్ లో ఉండేటువంటి ఆ టాపిక్స్ అన్నిటిని కూడా ఎవ్రీ వీక్ ఒక టాపిక్ ని కంప్లీట్ గా టీచ్ చేసి మీకు అర్థమయ్యే రీతిలో టీచ్ చేస్తాను కాబట్టి ఈ వీడియోస్ అన్నిటిని కూడా మన రవితేజ్ ఇంగ్లీష్ యూట్యూబ్ ఛానల్ లో ఎవ్రీ మండే మార్నింగ్ 7:00 వచ్చేటువంటి తెలంగాణ ఎస్ఎస్సి ఇంగ్లీష్ టాపిక్స్ ని మిస్ కాకుండా చూడాలనుకుంటే పదే పదే ఎందుకు చెప్తున్నానంటే మీకు డే అండ్ టైం గుర్తుందంటే ఎవ్రీ మండే మార్నింగ్ 7:00 మన ఛానల్ ఓపెన్ చేసి వీడియోస్ ని అయితే చూస్తారని చెప్పి పదే పదే ఆ డే ని ఆ టైం ని చెప్తున్నాను కాబట్టి ఈ వీడియోస్ ని మిస్ కాకుండా చూడాలంటే మన రవితేజ్ ఇంగ్లీష్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉండే బెల్ సింబల్ యాక్టివేట్ చేసుకున్నారంటే కూడా మీకు నోటిఫికేషన్ అయితే వస్తుంది కొన్నిసార్లు నోటిఫికేషన్ రాకపోయినా కూడా ఆ టైం డేట్ గుర్తు పెట్టుకున్నారంటే ఆ వీడియోస్ ని అయితే మిస్ కాకుండా చూడొచ్చు ఇది స్టూడెంట్స్ ఈ రోజు మన వీడియో థాంక్యూ ఫర్ వాచింగ్ ఎవరీబడి స్టూడెంట్స్ థాంక్యూ బై